จ้า โอ้ย เห็ดผึ้งมาโรเนน น้องมาพ้ออีกแล้ว เห็ดอันเนี้ย เห็ด เฟเทเฮเน ว่าซั่น มึงก็เด้อละดอกงามๆ พี่น้อง เอาอยู่จ้า เห็ดย่ำจ้า เห็ดแมงกะพรุน เห็ดหูหนูขาวนั่นแหละพี่น้องจ้า ดอกนุ่มๆ อยู่จ้า อ่ะ ปิดรูเพิ่นไว้เนี่ย พี่น้อง ผึ้งสีน้ำตาลจ้า พุ้นน่ะจ้า ดอกหนึ่งพี่น้อง ไปเร็วมันบ่เห็นจ้าพี่น้อง เอี้ย ดอกงามๆ จ้าพี่น้องจ้า เก็บอยู่ป่าข้างบ้านนี่ล่ะพี่น้องนี่ เห็นบ่ โอ้ย เสียงนก เอาเสียงนกเสียงกาเป็นหมู่จ้า นี่จ้า ดอกหนึ่ง นี่ เสียงเขาเจ้าตัดไม้ตัดไหล่จ้าพี่น้อง อากาศหนาวแล้วจ้า เยอะ นี่จ้า ดอกหนึ่ง เอาเสียงนกเสียงกาเป็นหมู่มาผู้เดียวคือเก่าจ้าพี่น้อง พุ้นจ้า ดอกหนึ่ง เห็นบ่พี่น้อง พุ้น อยู่ใน โอ้ย นี่ นี่แหม ข่อยกะตาจับเห็ดอีหลี นี่จ้า ดอกหนึ่ง ได้ยินเสียงเลื่อยบ่จ้า เลื่อยเครื่องเขาเจ้าตัดไม้ ป่าเก่าป่าเดิมนี่ล่ะจ้า นี่ดอกหนึ่ง ดอกน้อยๆ พี่น้อง เห็ดผึ้งจ้า เห็นบ่ จ้า ดอกหนึ่ง เห็ดผึ้ง เห็ดหน้าหนาวก็สิบ่ค่อยหลาย แต่พอได้เก็บจ้าพี่น้อง นี่จ้า ของจ้า เห็ดหน้าแหล่จ้า เอาเป็นหมู่เด้อจ้า เห็ดนี่ พี้ดอกหนึ่ง นี่จ้า อีก จ้า เห็นบ่จ้า โอ้ มึง ยายสิพาไปเบิ่งสองอันพุ้น อันนี้ นี่ดอกหนึ่งพี่น้อง อ้าว เห็นไหม นี่จ้า ดอกหนึ่ง นี่ พุ้น สองดอกหนึ่ง พี่น้อง เห็ดหน้าแหล่หน้าแดง หน้าแหล่หน้าแดงบ้านเฮาล่ะจ้า เก็บแบบฟินๆ ไปเลย มานี่ก็พ้ออีกแล้วจ้า เห็ดแมงกะพรุน คือหมานแท้มื้อนี้ เห็ดหูหนูขาวล่ะจ้าพี่น้อง เอาฮากมันพร้อมมันจั่งแซ่บพี่น้อง มันกรุบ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 เด้ รากเพิ่นน่ะ นี่ นี่แม่จ้ะ เพิ่นสิมักออกอยู่ตอไม้เด้พี่น้องนี่ งามบ่จ้ะ งามเนาะ นี่ เพิ่นสิมักออกอยู่ตอจ้ะ ปิดรูเพิ่นไว้ พี่น้องนี่แซ่บ เห็ดไอ้เนี่ย เห็ดยำแซ่บตัวเนี่ย เห็ดหูหนูขาว เห็ดหัวกะหล่ำ